비어네이포의 거짓말이야 안녕 오늘은 비어네이포의 거짓말이야 거짓말이야 엄청 오랜만에 돌아온 비어네이포 비어네이포 너무 기다렸는데 한번 감상해 보도록 하겠습니다 스타트 상큼해 얘네들 항상 그게 좋아 비어네이포 노래지 런니 아트 미디어 근데 지금 보니까 추워 보이냐고 원래 청량함의 대명사는 비어네이포였지 세븐틴 전에는 비어네이포가 엉뚱하고 비어네이포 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 계절을 타야 돼 비어네이포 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 비어넘 비어네이포 비어네이포 비어넘 비어네이포 비어넘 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 프랑스어인가요? 거짓말이야 약간 다섯 명에게 영감을 받고 떠난 여자를 그리워하는 다섯 남자의 공허한 노래인가요? 그런가 보다 근데 비온에이포 노래 같다 이렇게 느껴지는데 약간 롤리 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 전 노래가 약간 비슷해 근데 역시 좋아 옛날에 그 아기자기한 비온에이포는 아기자기한 맛이 있었는데 잘 자유 굿나잇 그런 느낌 이게 무슨 일이야 이게 무슨 일이야 좋은 날의 그런 거 아기자기함이 사라졌어 롤리 롤리의 기점으로 쓸쓸한 남자의 모습을 보여주고 싶은 거 같은데 사실 진영이의 목소리가 많이 없어서 비온에이포 느낌이 덜 나는 것 같아요 나는 이번에 신우가 노래를 많이 했지 나 산델이 목소리 좋아 약간 아쉽지만 여전히 뭐 BNF의 노래와 영상은 좋아요 되게 다른데 중소격보다는 고퀄이야 다 자체 제작을 하기 때문에 진영이가 하기 때문에 노래도 세련됐고 세련됐어 BNF는 하지만 아기자긴 맛이 없어졌다는 거 변하지 말았으면 좋겠어 그게 색깔인데 팀의 색깔 BNF만의 색깔을 지켜줬으면 좋겠어 그래도 오늘 1위 했어 아 진짜? 뮤뱅에서 1위 했어 TWICE를 꺾고 니가 했던 말 다 거짓말이야 제발 거짓말 다 거짓말이야 아무튼 다 잘생겨지고 있고 올해 갔으면 좋겠는데 언제까지 잘 될지 잘 돼야지 두고 보겠습니다 안녕 바이밤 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 바이밤